잠 안 오면 그냥 속대. 아무 일도 없었습니다. 야 이거 다 한 거 같은데? 야 다음 거는 이 거는 다음. 죄송합니다. 아무 일도 없었다. 아무 일도 없었다. 물 마시다가 살이 들었어. 죄송합니다. 살이 들렸어요. 죄송합니다. 물 마시다가 살이 들었어. 아이고. 오늘 잠을 잘못 잤나? 숨 들이키다가 죄송합니다. 놀라지 마세요. 지식입니다.